啦，免改啦，免食個 image。都會使，就愛食個 image。欸，這人這只講好我的。啥物嘅？伊叫你啊？啊？伊叫你啊？無伊個 cookies 啊，計剛剛咱剛剛共共臭豆芽啊。哦。哦，你哦，你放佇桶內面，我就奇怪，我電視共桶對來，啊，我予你看，啊，甲恁啊，遮啊，轉你等者，遮講予我人物件，確定啊？嗯嗯。哦，三個鹹物可能我不多個枵，我激心。Next show goes story。啊，這個無人殺走去邊啊？是啊，伊頭。呢？啊，是。伊是個了。耶！哇！真啊！參參啊參毛毛菇的酒會來食。啊！我人等毛毛菇過來的時，我人就開伊的毛的，伊講伊共伊毛的來了，我共這个白白食。嗯。嘿。我一包無開來食，講真。欸，這天氣無來啊？袂過啊！伊毋知有這，伊這攏伊毋知開啊，是毋是？哇！我你看，我就想欲開來食。好食，看了也也也。我食，那我食這個我這開來頭食先。頭食先，做 tester 先。來食兩禮拜，我毋捌開來看。我我欸，我酸度可能會會頭的，你知無？我誠驚阮咯。我驚講會歹啊！我驚會歹咯。你見啊，個會歹咪是得個掛起個，哈掛起淡薄嘢。食啊，會食啊。欸，外口，伊本身就是口酸物件嘛吼。啊，伊外口生果，你食外口割魚啦，毋 OK。我那邊會 OK 啦，我特登就是看到生果都規粒掂去，敢會使用爾。啊免，你外口一邊割起落去啊。嗯，啊去小對先，這個坐飛機來。你拿厝啊，我共你。嗯。來，人一個袂清水呢。清水，個人拿泡個鼻瓜，oops。欸，只要講到個鼻。當你是鬼的告訴。嗯，無個鼻烏，個鼻烏鬼，個鼻烏。嘛無誒，OK，阿欲三無誒。大媽欸，大媽你啥名？你啥毛？啥毛講嘢都對來講。啊！啥毛講嘢都對來，毋知曉 refresh page 先交。係咯，會 refresh page。欸，若啥毛若是你等聽著，你袂接來講下，你特別去 refresh page 啊，這是啥物來？因為我真久無食。有無？袂要緊，你對來時吼，阮這擺時時阮買兩三包大包的，按大包的，阮幫你買先食。菇，蘑菇，蘑菇，一間，一間蘑菇無食啊！那物件，這真好食哎呀！感覺你味素本是啥的，無走去囉。哦，你去佗買？有啊，你 test test 加嘟就有啊嘛。哦，有啊，係咪？那來啊來啊來啊，什麼來啊？什麼 OK 哦？啊，OK 啊，OK 啊。我咧無 OK。但但你揣袂著伊，你 join 你 hang out 的物件。是哦，我直直揣，我直直揣，我看無著。啊，refresh 的免小英，看著 YouTube 按呢款了，after that，我閣再 click 來 click 去 click。啊，你 refresh 是 page 啊，對。我想佇彼個。我用 phone 的時，我毋知哪。哦。哦，是是。OK，你要咪 start 咧哈？幾個數 OK？ OK，Hi Sam。卡掉。卡掉卡掉。Hello。你捌什麼咩？Hello，我愛買買係 video 會使哦，because 我 feel 著我誠殘啊。嗱，今日我看者，我嘛殘，我嘛是殘。等下等下。你那是 video 啦，我是放小英哦。無因為我我做工做一半啊。哦哦哦哦，你到底 office 過遐，你到底你 fest 你 event 位過啊？後尾我看到 heart shape 做咩啊，對，我 office 咯。哦，是的，對。我都做我聽我聽電話。啊，是無應。我聽電話啫。啊，OK。 OK。做工一道太平嘅咋啊，這個毛毛菇，啊免啊毛毛啊，這個加工，誒唔是加工。佢講講嘅幾張錯了誒。啦真嘅，誒唔是啦真嘅。雲那鏡唔是雲那鏡。無人殺，唔是無人殺，這攞唔係，當個一起頭走曉。帶兵唔是帶兵，有落唔是有落，你話我有落，有落，有有落哦！伊就問我大對，特別伊買來是有落。佢真係有落啊，是咯。講一落，伊就無用。我唔是係一間有落喎，佢一間就正有落咋，唔是你。有落啊！是你跟唔是？有落，有落。豆嘅啦，我知啦，豆嘅。OK，來，咱嚟實一下。 OK。鬼punya story，鬼punya story。哇，對嚟啊！阿玲對嚟好，這句，這哦哦，唔是，呢是啊，哇哇，成毛。各位聽眾，歡迎你人這個禮拜閣再對來聽檳榔福建的節目。這個禮拜我閣請到這這特別嘉賓來共我人講鬼故事。你來了，唔知啥物事，青子無來過。青子邊。老來教我老椒，晒歡迎。愛拜我就欲用無魯古一間來拜我。我不愛，我不愛，我叉燒燒肉，我給你，我哪裡？你食無餅。老椒豆嘅歡迎。我是個變惡鬼。哦，佢佢粒馬波。嗯。然後啊，個變哦哦，這個啊個這個雲吞麵嘅，你豆嘅。然後個有，我人誒差唔多欲變老椒，誒，無人殺，𠢕講鬼故事無人殺，歡迎。 Hello。哇！啊，一頭鋪掉到啲邊，到處飛。แล้ว個有，我人嘅新椒頭一擺起來共阮講鬼故事，特別咱捌聽過伊頂啊，早幾禮拜聽著伊嘅誒，到底太平嘅誒，什麼歡迎？Hello，愛做番嘅聲吼。啊，會使做咪做本會使。 Hello。呀，什麼欲來共阮講伊鬼嘅故事啊？定？開這邊啊。誒，這聲你驚的聲什麼？無啊，我無驚，我袂教因喎。南西驚，你是南西驚來啊？我無教因。阿邊啊，伊抄蘭話啦，叫伊走啊。誒，我無教因嘛是有驚，我驚有毛個。那是新歌。歡迎，OK，來，OK，來這個塊咧，我欲予啊，學一隻拖殺啊，淡仔南啊，無人殺講，鬼個故事，淡仔你講著啊，你搬厝嗰邊嘛，嗯，啊，你講下。因為我住喺間房間咧，彼個查某看會著，伊走樓先，了我共入去，了我主我我舅舅講予我聽講。啊！伊厝有鬼個囡仔的鬼。哎呀！囡仔的。伊無做亂攏的啦，特別伊暑假啊，到咧聽的走來走去，走來走去。我看袂無驚咯，看會到的人較大。有個零啊？零仔囝的。哦，個零仔囝，你朋友看到，你看到呢？我看袂到，哎喲，我看到我就慘了，袂大了，直直搬的。哦。啊，所以我朋友看到伊驚伊搬咯。哦。了。但伊無做亂，伊無講做亂落來，伊家己出來出來聽，家己𨑨迌的。我彼間厝已經有了，伊就。這間是托卡厝還是 apartment 的？毋是，啊，伊是 condo 來，YTL 的 YTL 的 property 的。哦，所以 condo，伊 condo 伊伊你朋友是你佮你朋友住兩人？較早的時是共伊白白住啦，所以伊共我舅舅講，伊看著有時候，了我講，欸，你茫講，我共你做這段，你恬恬啊？伊講，袂啦，無蝦米，伊無伊無來插亂，你說家己行來行去，來𨑨迌走來走去，按呢款的嘛。你你你朋友看著咧，伊共你講起的是，還是去你你知影刺激刺激哦？啊，就講暗暝是毋敢出來哦。哦，你毋是伊毋是講無你閣驚？因為伊伊講予我人聽是，伊是早起起來的時，我人愛做工了，早起愛去我跑出來食 breakfast 的時，伊講予我的 landlady 聽，伊講我看著啥走來走去啊，囡仔學啊，囡仔囝。哦。了我彼彼間厝咧，我 owner 是唐人來，你知無？哈。伊稅予我人的時，伊是唐人來，就。哈。嗯，應該是彼個厝咧，啊，起起以前起的是，伊買這間厝的時，一定是有了的，未走了的。哦。對對，變啊，because 我我 owner 是 Christian 來啊，所以無無插咯。哦。無事咯，伊講 as long 無做亂咯嘛，嘛嘛莫插伊咯，看袂著就無插咯。啊，看會著的人就驚啦，嘛走咯。哦。嗯。你喲，了喲，你無聽著聲無？咪本來你感覺成日講有嘰哩嘰哩。伊講了的時，我就遲疑了啊！那是暗暝若上，但是咱愛看電視機啥物啊，就毋敢出來了咯。那電視機買啦，鬥佇內面房間較好咯，驚了毋敢出來了。愛幫助早早愛愛愛面出去，啥物敢若做做便便了，就無出來了。你你朋友看著的時是敢若暗暝，是早起時間出來，是平常時幾時？早起本看會著的，就就知彼個囡仔走來走去。啊！我講聽一間，我頂頭捌講過一個故事，就是講用我的哥讀冊時是，伊講因為伊有一間朋友的細厝，伊的到佇啥物，淡馬馬拉瓦蒂彼邊的位，滿族彼邊啊，我還伊明明嘛是彼個叫咩啊？讀 Art Institute 的 MI 讀了。啊。哈！伊當邊讀的時，伊有一個朋友，阮是細厝，就佇我彼邊啊，淡馬馬拉瓦蒂位，欸有一間的厝，伊講伊會走跤哈差毋多成啊，啊，欲到六七點的，七點幾你才能放成啊，放唐人戲，是放唐人戲還是新聞的？好像是，即係 before 八點的新聞是放唐人戲的時候。嗯，哈，是咯。嗯。啊，不，啊，你 time 的時，伊會走跤就會看著一個啊，欸是講是。等下七點，這個是阿婆啊，我袂記了，查某來啦。哦，穿烏衫，哦，到底伊走較會坐，反正行來行來去淡薄，但伊無插秧的，了樣是無入伊就無入伊在間，無入伊灶跤爾啦。伊就佇灶跤 dining room 彼邊彼個房間位，了樣看著伊行來，有幾若人看著伊行，到底灶跤會行來行。伊像個平常的人，可能話伊毋是像個講無無雲可能。哦，你看啊，這嘛看甲明明咯，看甲明明啦，一樣看著人啦，特別毋是敢若人看會著的，有幾若看到佇厝人看會著的。所以樣成個朋友來看袂著，你問入去灶跤按呢 time。哦，特別我不會記講我我對我朋友講講過一句，看較遲疑的，你知無？哈哈哈。伊是淡馬馬拉瓦蒂的 bungalow 的厝來咯。淡馬馬拉瓦蒂。啊，我就 attend 一個啊，一個 church 啊，佇啊 Setapak 的位，你知無？了，我的 church member 啦，伊是住伊買 bungalow 的厝，伊家己伊是 developer 來嘛，所以伊是馬拉瓦蒂的 bungalow，你知啦，彼邊 jungle jungle area 的嘛。了，我人就去伊的 home fellowship，你知無？我人拜過有去彼個啊 home Christian 的 home fellowship。我佮我朋友兩人愛出來伊的厝咧，我講真，我朋友會遲疑啦。了，我人愛出來彼條路，看袂著，我袂出來，無路出的，你知無？哦。我按怎等彼个車24點鐘等來等去本好啊！你想個我人等袂出的，你知無？你只看，成幾隻你目睭呢啊？哈！你看你看咧物件咧茫茫咧，我朋友就驚咧，你知無？伊講。你住駛車？我朋友駛車，毋是我駛車。一你看到本是看無物著路，直直。看看無物著路，了我人按怎轉本好轉來轉去袂出。轉到底上位啊？啊，有時我人差不多愛11點幾咯就，了我就驚咯，伊就共我講，彼驚我講，欸，你無好啊，你我也無驚人較去 call 伊，叫伊出來咯，所以就叫彼個 owner 出來，就講彼個。淡仔問來我啲，伊解我人出咯，我甲了出了，伊伊來解我人是彼個大路，我人就出了，都看著路了。伊無來解我人是，我按怎24點鐘等等等等，揣無路哦。你是揣是，你是揣無路，係咩事？你講你轉來轉去是是是，差唔多你 neighborhood 你看特別。通常差不多是18、18你看啊，轉轉來轉去，你你是看著十八，你無趁看著路，你會出彼個大路，你知無？啊，南西南西，你是毋是講捌拄過一道來看南西？拄著物？佇佗位啊？你毋是毋是，你毋是講有一道是你直直駛車，直直駛車，直直袂，直直轉袂出，直直轉袂出，你是？哦哦哦哦。嗯。有時你嗰啲路頭時看到這面青青嘛？啊喏，啊彼个。啊，咪是。你講彼个一路行一路，彼个烏影個了，是毋是？咩烏影？住住，你是問無無無人識了？啊，無伊無烏影，伊是講啊，上甲是一個，你你袂出啊，伊是啥一個風啊，伊才一個有上甲有有雲有雲按呢款的了，你看無的，就是較白白雲直直噴噴噴噴，了你揣無彼條路去，你上你上甲是你說你上揣無哈，了愛叫伊彼個 owner 出來，才有揣著路的喎，這真有奇怪，兩三道有人去攏是按呢款的。欸，真是按的，彼个路按甲了了的。哈。啊，路按甲了了的，按甲了了，直直行，直直按甲了了，毋知做啥物事，啊，直直行，直直按，直直行，直直按，了我人就就車了就。你你你你看著啦？看著是看著按啦，是無看著物件啦。我的朋友毋知看會著啦，特別伊駛車伊就直直轉了，伊講，哎喲，我講你蠻好啊，人不要緊，咱停條車叫伊出來，咱就叫伊彼我的小李了出來。我講你會使解我人按怎出我這條路，我看了就是茫，就是有影有影的，特別無愛予我人出去，你知無？欸，你冇錯你轉來轉去。啊！我人頭一道去，我頭一道去的時，伊的厝是風發了就著了，知無？你我朋友無相信，我講後擺伊閣啊，伊會轉過去，伊會風發了是，咱閣再去，閣再駛車去，我再是第二道也是拄著按呢款的，伊厝淡薄18、18的。你去是無問題。去的時，規規的時，我去的時，目睭五啊6點半啊，無無故事咯，關嘛，伊路關嘛，所以我人看會著咯。目欲轉的時，我人就有問題了咯。哦，所以 after this 我無蝦米敢去伊厝了，伊叫我講叫我莫去。你碰見響幾若兜啊，未出了時候，你你是作久了，你才開你才開始可能啊緊張啊緊張 panic，你是幾時？你是 about 半點鐘啊，40 minutes to 45 minutes 就驚了，你就驚了啊！啊，一點鐘響較驚，because 你講莫做亂伊嘛，繞來繞去，我哈？然後呢，我嘛是我繞了差不多，我12點 start round，到差不多2點才來緊張，1點幾哈。你無想著講是蝦米事本啊？啊，你都做欲過來confirm講，無可能按呢監的嘛？說，嗱，我人我人什麼是按怎咯？OK，這邊共我 mark 我有 mark 落來的喂，這邊共頭早彎正手了，OK，別路彎倒手，閣毋是，閣又轉轉來，頭早是彎正彎倒手嘛，OK，別路直直去。啊，閣毋是哦，你閣倒轉來無可能的嘛，你倒手彎彎正手彎倒手，佮直路不行個了嘛，彼个路。嗯。啊，無是彼十字路啦。嗯。有可能一個是錯的嘛，特別三個錯甲了的嘛，有可能的。哦。你諗錯？我未記按怎後尾你特別叫你別人來錯，按怎啊？你毋是叫人本曉？你叫？我我叫一個 lorry 哦，大 lorry。哦，羅啦，對對對對，你都對條 lorry 還啦。對 lorry 出咯，嗯。你共 lorry 人講哦，是實在對條 lorry 呢？共 lorry 講。哦，攏想問路，你看那咧，伊講帶你出啊呐。啊啊！伊本地莫帶阮出來，伊講伊 lorry 上大頂，啊油燈，到目你毋捌看過大頂 lorry 的就，頂 lorry 有影真正真正大頂的 lorry 來。哦。啊，咁我毋捌看過啊。啊，你老啲是正人還是毋知是啥物人來？番仔。哦，特別毋是鬼啊啦。應該毋是咯。我佇彼邊共拄著伊共了是番仔，彼个車內面肯是番仔，了一間厝袂睏的，啊，兩个啊，媽佮查某囝本是番仔，彼个羅里本是番仔。哦，了伊个你到底你講看著面車車是毋是相一位？相一個位哦，啊，敢名相一位。啊，你面車面車車看著彼个是啊，番仔番仔本來。特別你面車車是喊著家己車還是鬼啊？我袂記啊。伊是錢來啊！哦，伊是囝的面。伊是錢來錢來。哦，錢啊！呀買買。我佇驚錢啊！我啥物無驚，鬼我攏無驚，我佇驚錢啊！做咩事驚？你講話錢佮鬼有啥物無相？錢伊會曉做路嗎？哦。會曉插亂路嗎？鬼就袂插亂路。鬼是無少少你看著了嘛？啊，你說做甲伊起哄，我最近我有一個朋友咧，伊本是講毋知是毋是予垃圾物件插亂，伊蹛彼間厝蹛真正久啊了，伊隨啦，了最近伊毋知啦，我愛共伊 investigate 啦，等較慢陣，伊袂予我看伊厝的小影甲了個，所以伊講伊這兩暝吼，睏到半暝，本有人敲門，敲真正大聲，像甲 Conjuring 彼種的大聲法，像甲我逐晝拄著種敲門聲。較真正大聲吼，了伊一起來吼，伊翁講伊聽袂著，伊聽著，特別翁講伊講伊較毋眠落來哦。了過後，了伊的囝吼，彼兩暝吼，兩个囝本是直直含面吼，直直講莫插亂我，莫插亂我，按呢款了。哦。嗯，所以彼个單啊，當我看 investigate 著無咯。你講的敲門，I think 敲門毋是上個人平時呢，各各敲門，伊是呢。啊，毋是按呢，毋是按呢款呢，是是拍門的。按呢。啊啊啊！按呢款的，按款拍法的。喲。喲嘅，就喲，但你欲去學倒開始你朋友揣看 investigate 啥物件？是哦，我等伊等伊予我小英國咯，毋知伊看幾時予我咯。我也共著伊應該是徙著伊厝的物件啦。哦。當擺你蹛著彼間厝上久的吼，可能物件是真正久佇彼邊共了的，是頂擺厝主留落來啦，抑是啥物啦。你愛徙彼個物件來做做 renovation 啥物吼，你愛特別 inform 一下啦。你有無本好啦，講一聲啦。通知的，欸，啊，若毋使問你，你看著你面車車，伊是佇佇車內面，還是佇佇外口行落去了？車內面，紅色的車。哦，紅色的車。我毋知面車邊啊？一人爾啦。一個人呢，我看著我笑。耶，你看著跳你笑。啊，共我笑，我講哎喲死啊，對啊。你朋友有對。我共伊 eye contact 嗎？哦，你共伊 eye contact。我未我未記得講你是毋是在看著伊面了走的時還是行時都未揣袂著路啊？啊，袂揣我揣袂著路啊，因為我會曉行的，我去過幾若兜了，我無失蹤過的了。啊。特別 since then 吼，我是袂記，我袂曉按怎行。因為按呢講，伊是佇十字路彼邊角，伊是佇，毋是十字，是去彼个啊三條路彼邊角。地江生的，地江生。地江生拄著伊的。哦。所以彼邊角彎刀手閣是彎正手爾嘛。哦。了彎正手是死路，彎刀手行袂出。伊就直直行，直直行，彼條路袂了袂了的。了對來是揣袂著我朋友的厝啊，閣較慘。所以誠可能咯，啊，喺呢邊共轉了2點鐘，會喊出來啊。我毋驚。呀，閣半暝哦。右邊右邊來啊，右邊歡迎右邊。 Hello，哇，較久無參人啦。啊。是啦，頂禮拜參啊，參到欲死食袂著，蹛買便當那是激死啊。哦，你當對出來啦。啊，因為這晚蹛去看 rugby 嘛，了睏路邊嘛，本來想在攏嘛在，哎呀，伊 WiFi 袂用，激死。你個小到 New Zealand 過啊？啊，我10月轉啊。我10月轉，哦，你來揣我啊？有啊，你講12月轉來咩？12月轉來著。啊，嘛你無果子食，食食食白盒啊，哩哩肉啊，袂食的。食了10月就轉，轉一3月才轉去嘛，是毋是？無啊，無轉去啦，我的 visa 到咯。忘了啊，無啊。無。我呢把是你我見我哋 visa 是 already 啊夠了，還是就是啊 for 8 months 無睇就是。 9 months。啊咩 for 8 months 是唔是？ 9 months 9 months 9個月，啊我下禮拜就交期咯。我會記我 apply，我 apply 過但無 success。哦，無咩呢？無講這樣搶，搶到面青青。無我好聲就已經老了，無人愛要啦。你袂啊？你虧了。陣間林世講咧，啊啊我阿善椒啊，椒啊成毛講伊幾個數成毛？嚇，講幾個數哦。嗯，講你我毋捌看過啦，特別我飲過，特別我聽過，係咪個了咯？你飲過講我古早佇我飲過是誠誠緊的物件，我因為我住檳城的嘛古早。啊，你檳城是住？我住檳城的時是住，我住過幾若個地方，陳松武啊、五條路啊，啊，閣彼個世博橋後尾彼邊一個啥啊人大的地方咯。哦哦哦。世博橋過了，彼條橋一個彎刀手入去內面，彼個牛奶神彼邊啊。世博橋毋是我 hospital 咧啊。我牛奶神彼邊啊咯，牛奶牛奶的翁公拜拜牛奶的。牛奶會啊，人 SPM 過入去拜。 John John，對對對，對邊。特別我看到的是邊。我雖然無定看到的是伊 highway 位的。我看到是佇 highway 位的，我佇檳城蹛的時，我有唱 live band 啊，我來太平唱 live band 嘛。啊。了我是逐逐個禮拜拜拜三拜五拜六，阮落來太平唱的，了隨唱我隨轉來個我的 friend。了 after that 我有一道是佇 highway 位咯，我朋友伊講伊 tired 嘛，了我嘛換哦。我換過後的時，我換 highway 換到 Bukit Merah 彼邊，Bukit Merah 佮太平中位。了吼，我換換換換到一半的時哦，我看一個人走過街路的位哦。一個人誠緊的，伊用誠大的力人款啊，愛撞出來，按呢款咯，伊撞過我嘛閃伊咯。了我嘛閃伊咯，我閃啊過，我 feel 到我閃袂赴了，我若著愛弄伊啊，如果若講我閃伊，我就是弄去弄交啊。了我就是頭番掠到轉無變咯，直直去，我 feel 到無物件的喎。哦。了我朋友罵我，我朋友頭罵我，伊講這是你換車換番 highway 會死的，你怎按怎換？我講無，因為我弄著一個人。我朋友恬恬，我兩個人恬恬佇車位哦，毋敢出聲。了吼，過後是 because 我拄著這個之前的時，我已經有誠濟 experience 了，所以我無驚，我 feel 到，哎，莫管伊啦，無事就好了啦。我 feel 到 after that 喏，上一個日子啊，上一個啥啊，彼日子是拜三嘛，了 next week 會上一日拜三，了上一個時間我唱了 live band 12點，我從太平轉去檳城，了吼上一個地方，一個 accident 真正真正厲害佇彼邊。規個箍跤肉甲了，你知哦？彼個人已經是兩個人已經是爛甲了去了的。車車是摩托車？啊，車來伊人噴出來。哦。了吼。這位咧有可能是人看著經驗相像的物件，了閃了弄著。 Maybe 是哦，這是頭一日咯，這頭一個禮拜咯。了過一個禮拜吼，上一個時間，上一日，了閣上一個點聲吼，我閣再上一個地方，我過愛轉的時，車內面閣是拄著上按款的 case，比彼個無按呢嚴重啦，伊是啥啊十頂車弄做一下款咯。哦。了吼，閣再 continue，閣再一個禮拜。啊！你接接掉啊？接掉啊？吼，接掉接掉一個禮拜，上一個講者搭一個 spot 啦，講者太平對檳城的，太平對檳城彼個啊。啊，太平對檳城哈，太平愛去檳城嘛，愛經過 Bukit Merah 無對？敢。了 before 啊，太平愛到 Bukit Merah 的中間，就是伊 between 這個 Bukit Merah 太平。金門頂到 Bukit Merah。啊，對，伊這中間的位的，金門頂到啊 Bukit Merah 中間的。嗯，彼邊個，嗯，嚇？Bukit Merah 邊個真垃圾的。是咯，了後尾第三道我看到的是，閣較到啦咯，伊的羅里換去對面的路，攏 bus 來推頭對頭咁拆掉。喲！哇！你看到是毋是查某來？啥物來？你看到是毋是查某來？毋是哦，查埔的。因為之前啊，陣有人講過，毋是我上呢條 highway 邊有一個是看到伊浪過，然後第二道是伊規頂車過時，伊 engine 停去的咩？喲，有影咩？我未記喎。伊好彩我 engine 無停啊！毋知咩，因為伊過頭一道啊，伊啊伊伊未錯話嘛，然後第二道伊過時，伊規頂 engine 歹啊浪掉嘛，頂啊。欸，按怎浪到伊規家人頭？如果係咪兩個人噴出來，按怎浪浪個人噴出來？而且嘛規頂車比個了。伊車爛爛。 I don't know how to imagine that。你講浪到上面兩個人走出來喎。我看到，我看到，我看過伊邊仔是行為屁事咁咁 accident 爾，三兜三兜滿時吼，我因為我因為 accident 若講是暫時啊，伊會伊會成啊 jam 啊，反正嘛，伊會塞車嘛。所以我去到時應該是話，我頭前應該是有10頂車，反正所以毋是講真 jam，就是講咁咁浪爾，所以人家 slow down 落來按呢款過。我看過邊時，我嘛床頭邊仔看，我看伊褲跤，我看彼個跤一支佇彼邊，手一支佇彼邊啊。哎喲喲，我看了嘛，佢若是袂食驚人哦！袂啊，我看了，because 我有看過我款的物件，就所以我毋知啊，我無去理啦，我想愛 curious 嘛，你會 feel 真奇怪嘛，到底怎怎特到看到電視機按呢款呢？哦，你無計叫佢，咱哋做。袂啊，這我毋敢。八包八包吧。呀！我看，入面就是伊是，哈。入面伊是 from 怡保嗰條路，啊落去檳城嗰條路，入面嗰入面啊嗰條路是講啊啊危險的是毋是？啊，mean 你得愛啊 pay attention on，I mean 你得愛啊按怎講啊？做什麼嘅 area，因為我知影個 area 是變彎是毋是？無無，毋是毋是，伊是伊是跌落來，伊是無無彼個危險的地方啊，伊是直直直直按款的，特別彼個毋是怡保彼邊的。太平佮 Bukit Merah 的 center，你 Google Map 揣看太平到 Bukit Merah 的中間，伊是到 Bukit Merah 彼邊爾。哦。哦，我就愛 try Google Map 看覓。啊。有啥？但看有幾物件是，我講真一句，我看了應該是啊，我看我幾若工袂食物件。無啦，伊你早起看無物件，actually 你早起看就是講暗暝看的時啊，按呢講特別我拄過一道爾啦。你你你你講你巴士，after 你巴士加你落啲浪了就就無啦，第四道過了就無啦。啊，after just after that，我嗰個朋友講我莫搶我，我講我莫閣轉來太平搶我，真危險我 feel。哦。因為我朋友做嘛，了我搶我來轉去。係咩物件？南西？有彼邊舊人死舊嘛？哦。伊會轉成啊，你個行變落去咯，伊成個愛揣起身過咯，愛起。我我我彼陣時我有影真驚，我閃一下，我朋友罵我講我換車亂亂來，為海無在 highway 位。伊 actually 是應該是愛揣揣揣人來啥物物件咯，因為 that's why 就 replacement 啊，我啊。啊，replacement 啊，所以 actually 呢本是算算變落去較重要的咯。是咯。咯。若是講，若是講你無掠，就對來走浪來講，你已經是浪最落浪狗下。啊，是咯，我已經做咯，而家彼邊無 divider，伊 divider 是佇中間啊，所以我是閃去外面，我沒我相信人是閃去外口，所以人會浪去 divider 彼邊去。哦，嗯。是相位特加別啲較把 highway 先吼 accident ，never 閃物件啦，講真啊。是咯，你莫閃咯，有當時有當時真正天出來啊。哦。當時我變特愛直直換過。點啊？啊，直直換過。欸，你叫南西人去，你無記定去食物件時，我共你講，看伊頭前嗰有人。嗯，我無，我看到我就講我無看到嘛，你看到了嘛？我看到，你無看到啊？看到啦。你係當時係看到啊？你換車，我無。欸，John，我看到後尾有人啊，John，後尾有人，John。看到兩個工人做道做路的，工人徛佇嘛。如果後尾係是有人嘅，行條就無斷下毛的，真烏伊是毋是穿彼種做做路彼種的衫，彼種的 safety jacket 的，是毋是？啊，because 伊隻冰嘛，伊穿了是紅色是金色，紅色伊隻冰嘛。然後我就看，然後我就落掉音，我就落掉音，然後我注意，我咪是看到，because 我看到的是伊是到底行到底街路誒中央的很過去的中央的 divider 彼邊。啊，然後我咪是講，欸，那我就袂講啦，我無去啊，人，我看到人。阿 John，你是毋是旁邊？我應該是唔是含面啦？嗰是 before 我老細個。含面啦，剪頭啦，下晡12點幾。哈！應該是我 action 啦。我頭你戇句。我是有可能，我是未100% confirm 啦。我老實講，特別我 Mirage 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 唔知怎 Mirage。咁樣是，你無錯啦，應該是彼種 Bangladesh 來，是毋是？我無看著呢隻，我是看著這紅衫紅衫，響行過，是紅衫是金衫，我袂記啦，說是紅的。我特別對去聽 recording 的，我看著一個人行過，我想講是，because 彼邊有整車，因為彼邊車是正，的，路里彼邊是原來只只。我看著彼個車。我看著。我會記得有講，阿莊我會記得有講是紅衫。紅衫曉哈。紅衫咧，記得有講到一個紅衫。哈，有 stripe 色，有 stripe 色紅衫，毋是紅甲了的。啊，and then 你有講過嘛？你講。你講問南西嘛？你看著無南西？哈哈哈！我唔，哎喲，你看著，你看著，because 我無看著。因為我這咩事？我毋是講看著鬼，然後我叫南西看。我是看著人哋南西佇換車，我記死字頭前有人做工，想做路呢。我看著伊有一頂路裡頭前咧是一個人特佇行路中央行入去 divider 路邊行下邊。然後我講，欸，你我就欲講咧，就無去啊！我看著。 Johnny 學空啊，跳去啦，看無去啊。應該是我是落去咯，伊應該是老細老甲落去咯，伊。我未老過，我真未食過。了，anyway，了啊，so 啊，佢等陣我講學一句講講啊，頭家咧，頭家最近有咩新呢？甚至早一人會講啊較暗嗰度，較定有無啦。啊啦，幾點？哦，幾點？我們4點。 4點下，OK OK，講講佢哋看看咧，阿根廷那個你有看咩？冇。啊，阿根廷是啦，Brazil 加 Brazil 加咩？哦，Brazil 加荷蘭。哦，荷蘭，叫咩？是 Brazil 加荷蘭。啊，The Blessing。 Jerman 加阿根廷。哦，OK OK OK OK。好啦，來來，講講了咩？咩是看 Brazil？你哋諗咩？我係記是你哋諗嘛？我係記 Brazil 跟你哋諗嘛，唔是你哋諗咩？我冇看看錯啊！對對。 Brazil 跟 Netherlands 對。啊，是啦，講荷蘭我就奇怪，聽講不不。荷蘭啊！因為我有這個嘛，我有這個嘛。你 app 啊？啊呢？我兩個對無？100塊啊，100千啊，你博啊？無啦，這是啦，無可能容易夾住啦。Join 爽爾啦，我 join for fun 爾。啊，這啊，這個頭家頭家最近看幾哦？菜。啊啊！我有聽著本來故事，我若想看嘛，我手機是按怎講法啦？7月來啊，放出。禮拜啦，阿無啊？禮一點聲，禮一點聲，禮一。有過啊？是啊，禮一啊，是啊，禮一嘛。有咩啥？誒，你禮拜我唔是播衫嘛？誒，禮拜落誒，你季節落雨咪是嗬？嗯哼。誒，禮拜落雨咪是咪是？拄好是7月哦。嗯，老咗。哦，是咯。伊個嗰個應該報告是7月。伊個大糯米你邊個？了了，欸，了嗰時人變咧福建的 anniversary 啦。是咩？好啦，8月 start，8月18號是你 first show 嚟嘅。是啦。啊，8月18號。嗯。所以我特別經一節是做 anniversary 啊，兩幾個數個 anniversary 個數。嗰時你知啊？ bonus 啊，特別咱講鬼咪講就知啦。啊，唔知鬼。我等不到搖，我攏講就知，我仲去。啊，阿張阿張成日，阿張成日啊，來。係咪邊啊？哦，這個加工好，你我看個知道，他們無看到。欸，頭家你 send 你 send 你相去看啦，頭家，我 send 都看。不不不不不不，我小姐一日帶看先。這啥物啦？我得做 chips 啊。啊！一部都放食了嘛？加工做呀？嗯？加工做呀？哦，不會不會。哦，我想講講就不是對不對？都只是那回就半死嘅啦，不直接。你再行啦，嗱，個我是 bank in 會開佢去買啊。欸，我聽你有幾個數？哇！頂日白湯發無啊！無啊，無咩，叫我叫別人講。無我叫叫別人殺講，別人殺。別人殺別你幾個？啊，OK 啊，伊你再講啊，係大樹跤，啊，大樹跤彼邊啊，一個講彼個馬鬃木木彼邊較去淡薄了有一個，彼個有一個紅公廟，哈，彼邊真正垃圾的。哦，彼邊啊，逐逐兜咧，逐都愛有 accident 的，就有的。早辦若是講你呢，若是講你換車，若是講你是換車咧，你無按呢驚。若是講你12點暗暝放工啊，愛過彼條路，啊1點啊，你坐摩托咧，真正刺激的。哦。啊，伊無坐物件啊，發生，因為彼邊的人，彼個暗的人講啊，有當時會聽著人吼的。嗯，彼邊真正濟有按呢款故事的。either lorry 啦、bus 啦、啊啊吉士啦，本有 happen 的，了落雨點時本有款的 happen，所以路是真正垃圾，好吉利的。我講了啊，因為我的小弟有過啊，伊無看著啦，tapi 伊講零零啊，款的，哎喲，看較猛，閣較猛走啊，驚死喲喲！我聽著伊按講。做馬步啊？你彼邊位叫做咩？馬鬃馬啊，馬鬃布布。馬鬃。我想馬鬃馬。我是愛去大樹跤的路，啊，你去你去你彼條路，你彼條路一個一個一個紅光路邊啊，又是一個。特邊，你你對清。啊，我邊真正垃圾，and then major accident happen 是真正濟。了咩事？但你過了12點，轉彼邊去條路，啊，你過了。啊，係咪？過咗12點過時就就出事啦。啊，特別你就清你 headphones，because 我聽到你聲，然後就佇你橫講物件，佢就 headphone。 I'm sorry. 我沒有。我沒有。我沒有。特別聽。哇！按照你你今日阿媽無睏的啊，阿南西，阿講蕉啊對著你。是啦，我叫伊啉牛奶啊，不如可能趕會去睏啊。你對你啊，阿講蕉。伊真會打鼾的啊！伊頂幾歲啊？伊一日哦，哎喲，4歲爾。4歲。7點8，伊一日哦，不是會跳的。我朋友，我講，我的朋友講，予伊坐彼個 baby baby，彼個物 stroller，我講你看過老狗坐 baby stroller。落腿。你生時加生 power bank 哦。欸，爸比嘟，爸比嘟，最近的新的幾個時候，爸比嘟。來看爸比嘟的困衫，就是啊。係咪？爸比嘟。巴迪咯，人情巴迪咯。巴迪啊，人情巴迪款啊。山鐵呢？巴 uniform 嗰啲嘛是，但你身邊嘛是有嘛是變爽去甲 artist 伊嘛，是毋是？頭記講講話。無，甲新輩。哦。哦，你甲新輩meet啊未？新輩meet，啊無，佢無meet啊。你毋是捌新輩喺新加坡嘛？我你就對戲啊嘛，對面等係咪？那無啦，啊，新加坡了，我對面等，後禮拜對面等。哦。嗱，晴子來啊，晴子，歡迎晴子。 Hi John，我看 football 看到袂記。看 football 毋是4點咩？無，this is a replay Netherlands versus 啊 Argentina。哦。啱啦。晴子都睏下晡嘅啫啊，晴子。無啊，我無睏，我無睏下晡，我睏下晡咧，咪說我發病了。哦，平時無睏下晡啊。你講我聽，跟住你把你鬼故事。我都係借鬼故事。鬼無啊，你捌借啊，你啊。你知啦，我聽頂一禮拜，頂一個月講嘅鬼故事，第一驚就是你會看到你哦，細細食物件，我第一驚誒。哈咧，第一驚咧，所以 I never spoke of it。哦。 I mention it，所以你講愛去，我變我莫去。哦，我你要你講到我個刺激呢，了了伊伊伊講伊面啊，你講伊皮嚼嚼，你看啊。啊，伊皮成個 layers upon layers 啊，啊，迄個成個 cascade down 嚟呢，看咧叫球球，舊伊成個伊舊舊嘅呢。你看到那那邊啊，你看到。 Of course 嘛，我去拍球嘛，我 all the caddies all 咧後邊就知嘅，所以伊人直直共我講免行行，快快快行。伊共我講 skip 就好，我講乜會 skip 就好，咱去 batting 嘅乜會 skip 就好。呀，你看到一道去你就無對啊。 No, I finished the game. Then after that, I play a few more times, but I don't play so late in the afternoon already. 特別我早起我你看較較驚，就是你看到你翕相影嘅時候出來白白白嘅了。啊！我翕相影翕相啊！我的 handphone 我轉去我欲予個個 captain 看，伊個我的 iPhone 的 camera 無半項的。那所以人講啊，你若是有鬼啊，你袂使看看鏡，你看鏡你你看看無半項的。你看鏡看家己無半項，還是看著彼個鬼無半項？ Hello，看家己無半項，看著鬼無半項。欸，我共你講啊，我有一個親戚，伊帶去新加坡的休頓啊，迄時是去的，真久了啦，三十幾年較濟，這個休頓馬路開啊，伊人大邊啊，欸伊伊逐逐暝伊睏睏睏了，家己叫起來啊，所以伊無伊飼魚啊，養大甲幾日了呀，伊才共伊的 housekeeping 的人講呀，了伊的翁 insist 啊，insist 講叫伊人笑伊房間啥物啊，伊等伊會做起來，後尾伊會做會底的位啊，血甲了就，嗯，看去伊會伊行位，伊的房間啊，伊會行 overlooking the bed 的嘛，啊，apparently 伊會行 capture everything that happen 啊，看到人啊，這個人著攕死啊。所以到底驚伊看到人攕死。伊伊行伊伊人徛去行位啊，伊人袂看到伊家己的 reflection，伊看到像啊，歡喜大咧。道理啊，那道理嘛。伊用 instant replay。嗯。 replay 到啲 screen 哦。彼個台灣彼個 Grand Hyatt 啦，台北人嘅 Grand Hyatt 哦，人講彼個本來真濟人知啊啦，毋是 secret 來的啦。啊，伊頂擺是彼種家具間嗰是啥物來哦，了目魯人也去，我袂記做啥物啊，死若一個人咧彼邊甲，所以𪜶目魯舉來做 hotel 做 hotel 啊，所以吼你入去住的時吼，伊伊伊伊直接大門，伊啥是有一個真正做一個掘的喎內面，啥有一個誠大粒，毋知啥物物件放佇當黃喎。迄伊個人共我講的，所以我特別少誠濟人去住的喎。你看知彼個是掘來的。以外用機去 television 的位，對不對？放著痕去。啊！哦，我彼個 Grand Hyatt 的彼個是一本手枕頭的位來。哦。嗯。我打上我是 KL。嗯。我佇台灣位啊。台灣位，特別近，你誠濟人去住的咯，你閣誠貴的哦。真正久了時候也是馬路的。這幾年哦，這幾年起的哦。誠濟人知喎，彼邊界的人知的個了，知彼個 hotel 是讓六個人毋敢住彼邊界，彼間是毋會去住的，𪜶個了知的。特別 so far 無物 story 出來過啦，後面物件啦，毋知啦，無聽過啦。啊啊，別人實，咱們講一半斷去。咁我是講講佢哋馬占布布去條路咧。馬占布布。啊，伊是愛去大沙跤的路欲轉的，伊欲去彼條了出來就是 town 的 area 了，彼條路真正垃圾。後尾愛 Jalan Ayer Hitam 啊？毋是，Machang Bubok。但媽媽講咩啊？Mabuk 咩？Mabuk batang。 Bachang Bubok。 Macam mabuk。 Macam mabuk。 Macam mabuk。你欲過彼條路的時咧，有一個暗的，彼个暗彼邊，彼邊的路就是有，有走有一個，有一個有一個窟啊，伊人政府無做咧路歹嘛了，彼个 bus 攏彼个摩托兩無死斷條啊！我過去我做工早去時，袂曉換車時坐巴士，伊斷條彼浪，because 伊跋倒落彼个窟的時，彼浪就伊。伊無共伊無人這是去 mainland 還是 island？啊，mainland mainland。啊。哦。啊，啲我 BM 嘅啊。哦，BM。 BM 啊，BM 的路。誒，啊，未去打過。誒，你名咪曉袂記啊？啊，七點嗎？係，是七點嗎？啊，hello。七點嗎？hello，歡迎。七點嗎？有啊，梗久無來啊，七點嗎？七點嗎？嘛是 sexy 無啦，這裡。欸，我咩？我根本無停牌咯。做愛事啊！我無，我無，我無蹛蹛蹛我蹛屋基尾厝頂來。屋基尾，就是屋基尾，就是做屋基尾。你學你說無聽就學你說無賣啊！哦，我聽到豆家的聲著，彼是豆家著。對對，你是豆家。我毋是豆家。啊，大家我愛先 offline 先了，我愛去收工啊，較陣間 join 你人。 OK，感謝。是啦。我個內小個啊，你先來。我個內小，OK 九點的啊，近日會見啊啊。拜。大家我欲去睏啊。九點的啊啊，會見啊，歡迎歡迎。我等，我等。會使會使。我欲去睏啊。我來袂使袂使我。我全部袂走啦，做咩袂使？袂使，我全袂使走，你走做咩啦？去走咯。我愛睏了，愛去多拄了。咱早睏咗咪？拜六嘛。我將 Google 了哈。 OK OK OK。那 fever 咧。 OK 啦，我 continue 一個 show 了。我講到三點。嗯。就搞10點而啊！這個落嚟落了。太只媽，太只媽，講幾個出來？還沒講數。幾個幾個？阿媽你估無來，緊講。頂次有來嗎？南西。嚇？無來。到時候無去哦。啊。是哦。我走，我有來，就要走去啊！落醬嘅就這。太只媽講咗幾個數？我當叫我講係咪個數？幾啦？啦。幾啊？嗯。我都講個 story 嘛。誒，等陣我去泡個啤嚟先。 OK。啊，停其實我都我我係隻牛。個啤阿冰。八八冰，八冰。我豆家會頭毛感覺按呢媠啊。豆家都。你要識。你要識。我來識，我來識，佢講你幾個數個？哎喲，菜頭媽你直接物件播播播，我聽到。啊，hello。是唔是你播？無啦，我點幾我講 hotel 好啦。嚇，來來講 hotel 啊。我我一個 hotel 嘅。嚇，等你等，老實講啦，你個講，你莫 mute 掉聲，無聽到播。OK，來。跟住跟住講啊講。嗰條啊，我朋友就啊，我朋友阿妹當時就 accident。我叻一條啊，得一條。看到物件數。得一條啊，講過。跟住會落去迄個雲頂的牛仔 hotel 嘛，了你欲轉嘛，伊人去跋筊跋筊了，伊無無啊無愛蹛彼邊 hotel 嘛，驚我垃圾嘛，咱嘛欲轉咯。嚇。了，I think 是 about 1點幾了啦，人就轉了，輸了伊講，哎喲，較尾轉啊，無等者無鐳啊，所以就。咱嗰條路，伊欲行落去落山的時啊，伊看無著彼條路，你知無？險險著 accident 死去，無啦，伊轉伊手，啊險險啦！你敢看到彼物件白白的物件飛來飛去。哦。嗯。了伊講伊真正啊真正驚啦，because 零零啊，你看呢，伊應該有呢物件咯。誒，點解是人講所以講講講咯，伊叫他們數啊，袂記啊，就講跟頂跟嘟落山是唔知 something。吹無路係，唔知按按佢直直上嘅嚇。你你要直直行落了，看無路，做一下，你無彼個 main road，你袂過，你袂落嘛。哦。給咱行去個時候，你看到彼個物件白白啊。你講啊，按呢去轉呢去啊，伊去跋筊，伊早早就轉啊，無無換換轉，無就哈，無就無轉咯。等較早起咯，早起7點幾啊，較較轉啊。當今跟對個興個人去跟對咯。個少呢，按呢，好成。哎喲，敢呢濟人去啊！可比若是講這跟對咧，伊伊伊較伊伊較慢去，伊較慢愛去。跟對若是講伊隨予你來學。望開啊！望開你係你食白無啦。啦啦啦啦！我會記你，欸，我問你啊，你捌聽？這毋是我家己的故事啦，我這是我的媽共我講較久啊，細漢的點聲，有一個老阿婆，我人真遠的親情啦，伊家己一人大了，伊啥啊，逐擺真正真正 sad 按呢，我會記我較久人細漢，我問我的媽講伊故事啊，你攏捌聽活人啊，結婚佮死人啊，你攏捌聽無？啊？嚇？爸比嘟吧，好。聽過聽過。我會記我看彼個毋是啊，彼個咩啊？那個戲啊，新加坡的咩啊？是是是啊，你是戲來嘛是哦？啊無啊，這個無啊，這。 But 無啊 real life 有咩？So far 有有啊，伊人伊結婚的點聲，伊愛三洗洗伊無，了伊。伊 before 伊伊這個點聲，伊伊故事是按呢啦，這一個查某咧，伊的家較無按呢有鐳的啦，了伊伊的爹就啊騙甲伊有一個朋友啦，較有鐳的啊，講欲予伊予伊後斗伊查某囡仔大漢欲予伊結婚佮伊的。伊的契囝，伊愛知契囝是伊的 nephew 來啦，伊無鐳的啦。Tapi 這好額人的的後生，個個一個後生爾，死了就死了，伊提這個伊的這個契囝做伊家己的囝了就。所以伊伊欲結婚佮這個這個無鐳啊啊查某囡仔。等陣啦，等陣咧，停止你講掉。伊這個叫啊無鐳的這囡仔是我的媽的誠遠的親情啦，則無無消息去咯，無消息了，伊的這個一個福建人啊，啊，共伊這個我的啊親情的的爸講，啊無，予你的查某結婚佮我，我家己生的的的後生。伊生後生就死了嘛。哦。所以伊有真正啊，伊結婚佮這伊這個死的人呀。所以伊怎啊？伊結婚了，伊伊是無鐳人嘛。伊大去彼邊，伊人伺候伊，上啊做伊新婦按呢只。Tapi 伊袂使，伊袂使結婚佮別人了。所以伊大伊大彼邊，伊啥人真正真正 sad 就是了啦，佮伊老佮死啊。喲，tapi tapi 伊的翁是死人的。伊予伊查某好命來講，伊就會教𪜶去彼個有人的。哈。啊。伊爸伊爸予伊教𪜶哦，所以伊。你再講，咱們講你洗頭毛的物件，嚇是伊教𪜶的 ceremony 教你死人。哈，像啊伊上頭的點聲咯，伊舉伊伊個死人的的衫洗了洗伊的新娘的的的的頭毛啥物了，伊到了做啥個啥人真正正真正的的的啊啊教𪜶的的 ritual 到了就，伊穿白衫坐去彼個彼個彼個 tray 彼個彼個 tray 的位，伊人啊朝頭就欲穿白衫了，新娘囝婿坐去彼个 bamboo 的 tray 嘛，了洗頭毛。按呢啦，我人問了我嘛，按呢講爾，伊無講上濟啊。嗯嗯嗯，應該是有的，我聽哈知啦，可能可能告訴個是。特別我毋捌食過聽過學到，聽一人 directly 共我講下。有影啊，伊伊，伊我嘛講伊 go through the Taoist rituals 個了。哦。特別阿 John，阿 John 你有聽過怪嘟無？有有有，香港的啊。啊，香港的伊有做聽 ritual 的嗎？哦。有捌看過嗎？香港 ritual，but 啊，這款 ritual 聽講啊，本變 dangerous 嗰種的咯。伊伊做咧人死的吼。嗯，啊，有個 possible 咯，而且 second thing 就是，你毋知你嫁予你娶的人是怎，你嫁的人是怎啊？欸，嘛，這个老阿婆共我嘛講啊，伊真正這擺啊，伊放伊的死的翁啊。哦。伊的死的翁來揣伊啊。哦。欸，聽子，你電視機的 conversation 我聽到伊你 football。 Sorry sorry，OK sorry sorry，我冚我電視機。啊，Hello John，姐姐，哈哈哈，來，Hello，你是姐姐。龜尼嘟，龜尼嘟，哦，龜尼嘟都對後尾，OK OK，Hi，龜尼嘟，龜尼嘟個幾個是講咯，龜尼嘟來，來，啊講講。我當然無講，我都聽我 personal thing 啊，我講我聽著人講的物件。啊。我知彼个人做彼个紙的，按講，彼个紙的人啥啊？燒死人的。而家去燒的啊。哈哈，知。你扎啊？哈哈，知。啊。伊有一個 uncle 啊，伊做這個物件的啦。啊，一日伊就做甲 quite late 啦。12點啊，11點幾12點，人家欲轉啊啦。啊，伊伊伊做真濟啊，誠媠的物件個咧。啊，落尾伊就伊愛轉啊的時候，伊就 feel 到講冷冷啊，你知無？啊，伊講哎呀，不要緊，伊冚掂啦啦，冚掂啦就，好，聽著，啊，啊，伊就冚掂就對厝咯，對厝了伊就，伊就是睏了的嘛。睏到半暝時，感覺一個老老姨仔，共伊講講，我較寒爾咯，伊講你會使予燒被單予我無？這个 uncle 是毋捌這个人的啫，but then 伊伊本啥啊半睏半含面按呢款啦，了落這無咯，閣閣再一个來哦，講伊愛下哦，這這是老籍的，哈，這老籍的，那伊本聽著按呢款了哦。了 the next morning 伊去到對伊店的時啊，伊本去燒啊，伊伊，because 伊有做伊做 blanket 做咧衫，彼个翁公翁彼个查某，按呢款查埔，彼个厝啊，啊伊就啥物燒燒開啊，伊本毋知住住啊，伊只想燒予咧老啊，啥物報夢予我按呢款啊，會燒咯，了彼个下伊本燒予伊了咋。OK，after that 就無事了咯。But one day 咧，about 9 something 按呢款啊，伊就做做做啊，伊做真濟啊，這个物件。啊，落尾一日，就過啊啦，這个伊燒了，伊就過啊，過啊就無事啊。了就有一日哈，9點幾按呢，電話彈了啫。啊，伊做做做，伊本起來，起來去聽電話。特別電話，伊直直 hello 無人 answer，but 伊的電話佇直直彈過，你知無？啊，落尾就去冚去咯，冚啊，啊，伊就看 around 伊的位啦，伊伊伊提真濟貨嘛，啊，伊就看著。這是到佇店位過啦，伊閣到佇店。啊，伊佇店位欲9點爾，啊，伊就看著伊邊仔彼个 telephone 彼邊，伊有一个mobile phone 啊，伊伊做的啦，紙的啦，紙做的啊，伊彈。耶！耶，紙的電話彈。哈，了伊本是等阿媽早早起時，伊舉个電話哦，就就紙做的啦。啊，燒去，伊燒去，伊講先，彼个彼个物件暑假啊，伊就較尾去燒去咯。而你哦，這啊，上個7月啊，上個伊用紙的人啊，佫毋知講伊會拄著按呢款物件本啊。Hello。哈哈，你線都無對對對。我家己有，對對對對對。啊，你線啊，去下當然好啊。你個記講啊。啊，我的啊，我的是快長咯，等陣我閣再。閣再 solo solo。等等，我學別人講啊，佢到底嚟共你講。好啊，我欲睏啊。嚇，你欲睏啊？等陣。可以講啦，可以講啦，可以講啦。你講啦，OK 來。哦，我講你按呢長一句啊。講啊。無要緊，無要緊，無要緊，講啦。講。我 enjoy 嘛。我係是我去 Bangkok 的啦。嚇。 Tapi 咧，我去 Bangkok 的是拄著quite a lot of quite a number of 這個啦，因為我大學到了，我去我佮我 husband 兩人去，了我人去咧先先on the 你聲恬恬斷的喂，Hello。伊個 Skype 無妙。變 robot 咧，變 robot 咧。 Hello。哈哈。OK，講過一個，但我你聲對對。嚇，OK，對對對啊。啊，去 Bangkok 了，佮你翁。誒，沒有事啊，對遐好。 That 啊，嚇嚇，我人去是through internet 咧，就夾去啊，對啊。Hello，有？有有個講。 Hello，有？啊。伊寫對對咧。你 continue 講。伊我人蹛是兩暝爾，then after that 我人愛對對對啊。嚇，了落尾伊就蹛蹛了兩暝，伊伊我人愛加蹛，伊無了，伊伊講欲去加了，我閣再搬去北京。嚇，Hello？你你咩你嚇你咪聽我講，你直直講，continue 講嚟啊。無嘢。Hello？OK OK，了伊伊就我人就無法咯，就搬去北京蹛咯啫。了我就共我 husband 講，我若是你入去個 room 啊，我講我無愛，我就是有物件了啫。我講好好好。媽咧，再往入去，毋是講誠垃圾啊，快清氣本啊，我我就 feel 著有物件了嘛，我共我翁講毋愛咯，tapi 我翁講毋醒目啊，閣再蹛咯，啊，邊啊我啊蹛我的邊仔啊，whole night 啊，到甲兩三日啊，了這個這是無按呢 scary。了有一了 after that 咧，我去倒了遐，了我就 on that very day 我人去到是彼個 King's birthday。King's birthday 咧，了伊彼樣彼邊的 local people 就共我講，攏誠 lucky 咯，人來，because 彼邊有一個是 Lucky Buddha 的 temple，伊叫我，伊講攏較欲較欲去啦，伊伊伊 open for public to see to 去拜啊，是啥物的就 Lucky Buddha 愛到啊，了我兩人 OK OK 啊，就走了去咯，about 愛晚2點了咯，你就因當我去到的時，彼個廟的都無人咧，就 tapi 彼個人講哈，the owner 彼個人欲欲舉鎖匙冚的啊，閣有佇，你較欲去去彼個塔位看啦。了我啦，我共我翁嘛是兩个較欲走走走走去去彼個塔位咯。了哦，彼個 Buddha 是真正媠。伊講伊人這個 Buddha 無開予人的 public 的咋，only 彼個王的的生日伊人才開的。哦。 So 彼個 guy 咧就共我講，you are very lucky，so why don't 你人去拜？伊講我好好好，了我人去拜，了伊閣教我人，伊講你袂使亂亂踏的塗跤，我講哈，伊講動遠位哈，伊毋知伊動遠誠媠啊，伊圓一個一個pattern 啊，你看咧我我本袂記啊，了伊講你袂使踏落去。你是會使行邊仔爾，了落尾 OK 啦，了拜拜佛伊閣教我人，我按怎拜按怎拜就，我伊佛敢若是烏烏的，烏的 marble 來的頂啊，了我拜拜拜拜個了了時叫我人，since 攏來，我閣猶未崁，啊按怎攏莫行遠，你行 round the pagoda 伊講，了我 OK 咯，我我對著行，伊講你行三兜，then you make a wish 啦。OK，after that 做個了了時講。啊，你愛 take photo，伊問我，了我哈 take 啦 take 啦，會使 take 咩？這個是 temple 來無？伊講啊，會會會，我做予你人伊講，欸，這個 guy 咧，伊是講伊巴起的哦，這個廟，這個這個 pagoda 啦。So next time when you all go to Bangkok，你去看有按呢款的物件，Lucky Buddha 樣子，都 OK。After that，我人就徛了翕相影了咋。去用我的的 camera 啦。But when 我徛佇邊，because 我的跤袂，我的 knee 行的，我袂跍落去的，所以我就徛，我翁就跍，你知？跪啊，跪的是跍。啊，跍了，跍了，了我是 just 按呢款 bend 掉，少少按呢款共我翁予人翕使，伊翕予我人。了 after that 翕了的時候，伊 suddenly stop，but 我 already feel that there's somebody running about。 嚇！了嘛咧，在彼个人家己 stop 咯咋，因為會使等者哦，會。了 after that 翕好了的時，我嘛舉我 camera 就對我轉轉轉轉轉了。加了有 colour，干焦彼一邊無 colour 呢。我講按怎 black and white 的這邊，了伊就講啊是啊，哎呀，我毋知是毋是帶著，我講無啦，你是毋是看著物件？伊講哈，我講係咯，彼個囡仔來走去徛佇我邊仔，我講哈，彼個人翕予你話講啦。哈，無，彼個人講有物件，了我講哈，我知，我講伊徛佇我邊仔，我講，了落尾，所以你看著伊成個一個人的形哦，是實在。你學白位，是人的形呢。你閣有會小我愛。我，你袂看著的，我毋知閣有無啦。你袂看著，when you come back 就變咧，我看我會揣著，because 我舉轉來予我的囝看，我的囝講媽咪啊，伊提著物件的啦。我講但伊提著物件哈，伊 stop 喎，伊家己 suddenly stop 喎，係啊。了，伊無理由撈我人的嘛，我也毋捌伊，伊也毋捌我人。哈，伊無理由 trick 我人，你看做咩事？What's wrong with that? Right? 都伊這个是上加，你講去啊，in the hotel room 上加就對裏邊仔上人就上分啥啥名？你見哪嚟啦？毋是啊，彼個 hotel 的不是別個。哦，我無想你，所以你到底彼個暗暝看到毋是彼個 hotel 一個。暗啊，彼個暗是暗的。哦。所以當今啊，翁閣欲帶我去峇里啊。哈，閣較笑，欸，你講，佢較濟笑應個啦。 Oh my god！峇里真錢啊！誒，我欲驚驚本啊！你咪男仔，男仔愛去峇里的。啊，我就家去峇里。你捌去過峇里？伊人講誠好𨑨迌啦，峇里。峇里凍啊，捌啦，峇里毋捌。啊，這個峇里又毋是講好𨑨迌啦，峇里是真正 relax 啦。人帶著物件啦。你山路官來，無相信這個這中咧。啊，伊人較濟無相信，because 伊人看無著嘛。And they don't 人個。欸，but 男仔啊，你去峇里啊，伊個客棧的房間啊，伊有伊舊的家私 and all that sort of thing 啊。伊彼個物件，彼個家私有的有物件的咋？毋知，我知真濟種伊會壁掉真濟彼個樣的，so called so called 伊人的尪公可能了啊。哦，啥物尪公啊？啊，有喙齒的彼尪公，上較彼種 animal 可能了有喙齒生出來樣的。會底咧，嚇。樣叫啊，樣叫 barong 的。哦。啊，彼個有的啊，彼個有物件啊？毋知哦，我誠驚，逐擺看你房間，我誠突然的。哦，你共變個，你共舉布掉了，你舉大人共交。交有咧，像因為養的尪公來，所以你按怎你特別 respect 嘛，你馬上掉布面，就予伊小房間的罵你啊。都 try 去彼種，毋是像，我就講真，佇峇里我無物想住佇彼種真正峇里的 tradition 的 hotel 啦。我無愛啦，那我去住倒底紅毛紅毛狗彼種紅毛 style 的 hotel 煞啦。哦。好啊。啊，較好啦，住佇彼種較較 international 淡薄的彼種的 hotel 煞。欸，我是較趣味咯，住喺你成個甘榜的，遐閣趣味喎。啊，伊會啥伊 resort 按呢款。啊，我有住過彼種，甲了阮有住過，佇彼個 paddy field 邊仔，甲了阮住過。啊哈。伊無共有咧吼，伊的厝規間是上加，伊毋是起的，啥是用布織，用彼種竹，還是物來織織織規間厝出來，你看。你垃圾有空外口看入來，你看特別誠 privacy 啊，特別誠有空的，只規間厝一空一窟一空一窟按呢哦。我想用紙織成個淡仔講係你規年度的咧。啊，啥用阿搭阿搭阿搭葉來織織織出來規間厝。我未攏，我未攏，攏講嗰個坐峇里物件啦，攏捌聽過蘭卡威的物件，講實。蘭卡威較濟。啊，講嘛。毋知我無明。蘭卡威就是咩？係咯，我去過一擺爾。我去過一擺咧。我是做工爾。蘭卡威。我家己看聽看甲 lost。欸，無講昨暗吼，講我的厝。我頂禮拜，因為特登發生數按三擺我們袂記得啦，我講。然後頂次去新加坡，阮是我電視機，hotel 電視機家己開。後來我哋我哋關事啊，無愛講啊，講啊，講較閒了。電視機家己開。佢個啊，在 hotel 啦了，哎呦。南西咧，有電視機家己冚的哦，你講電視機家己冚的時啊？冚咯，無啊，特登家己冚了吼，了暗暝了愛困的時動家己開。了愛無垃圾，無垃圾啦，本是家己冚就對啦。我講我出聲，我頂禮拜哦，我就幾點啊？7點幾，我佇後尾灶跤彼邊共煮煮飯。所以有一個 spot 吼，我特登徛彼邊角咧，有趁時啦。會垃圾就冷風後尾飛過嘛。我共人講過啊嘛，我特登有冷風的，下晡12點半有冷風佇我的腹脊過嘛。所以 still 是上一個 spot 咯。所以我特登想講是，可能我阿妹就是啊，我的洗房，因為我我徛彼個位後尾就是洗房的 toilet 的空仔來。所以我我有幾若兜是有冷風了，我想講是彼個物件咯。了所以我想講毋是啦，可能是啊人入洗房間的洗房的時候，了風吹飛過，了飛去後尾彼個空仔，然後可能按呢款出風啦。所以佇彼個空仔出來嘛嘛，我徛佇按呢咁徛佇空仔外口嘛，因為我的灶跤就是佇彼個空仔彼邊角了的，因為我 extend 嘛，我 extend 我的 kitchen 啊。我的灶跤吼，所以 become 彼個洗 toilet 吼是佇我的灶跤彼邊角了就，伊的空仔是向著我的 kitchen 的喎。所以我想講彼個冷風可能是我的聽按怎飛過來啦，所以無幾若兜我無管。了彼日咧就是7點幾，七暗個了就，敢若我我的 kitchen 開火，我因為我無閒去頭前開火，我的囝咧就一人哦，佇廳位嗰度，伊看 iPad 了咯。了7點幾了就，暗個了啊，我了我本無開火予伊，伊本一人佇廳彼邊個，賰彼個 iPad 的火爾，伊看看著 iPad，我無睬，我毋知伊看啥物啦。了我冚掉我的 kitchen 的門，玻璃門啦，特別我看著外口，閣是看著伊的，特別聽袂著聲。了聽我看著冷風兩兜，佇後尾飛講做啥物閣再來的這個冷風。7點幾了，想想，哎呀，可能是後尾彼個 toilet 的，我我把後尾的 toilet 空啊吼。閣再來第三兜，了一兜無對片了。我看者看者空啊，看看彼個門，看我囝做啥物。我囝暗暗一人佇7點幾，一人佇廳彼邊共看 iPad，然後了我開我的門，我袂驚呢，我一開呢吼，我聽著啥物聲，我聽著彼個 wolf 的聲。 wolf 的聲吼，你知影我囝看著這個 wolf 的這個 video 彼種叫的聲，我囝一人看。了吼，我問伊你看物件，伊講呢，這個啊，這個伊講 fox 啦，我毋知伊是講 fox 是無，伊講 fox 來哦。了我講你莫看彼物件，你較緊共我掉。因為按呢敢你看著，伊伊一人佇廳看這個 video clip 這種，應該是共看 documentary 的 sometimes。所以哦，伊看這 video clip 哦，這個聲哦，because 這個聲就搖著彼種垃圾物件來啊。因為毋知你你你你無共你你 feel 著按呢，你無你無共伊講話咩？你無共伊講，你無插亂伊，pacify 伊。應該是伊無插亂伊，是伊是彼個招著彼個來，就所以佇我後尾拎一個共了飛，我邊後尾飛。伊是伊是放掉的物件，這毋是啥物？應該是 attract 著伊人去。attract 著，所以我叫你你你你話真你話真第三兜是你共 feel 著行袂對皮啊？你按怎無上個頭腦兜？因為伊會冷風直直來嘛，無停嘛。因為我老實，你特特擺是垃圾一邊啦。我 feeling 是予我知講是我會驚彼邊角，伊問題是我會驚。哦哦，是是。啊，我 feeling 是共我講是我會驚彼邊角。阿爸啊，唔知，呀，你你知你 feel 到彼個冷風呀？我講你問你問問啥物啦？我是共你講者呢。有陣時是伊人望我人，有陣時是伊人舉樣的字來來我人。所以對我 any 我我 welcome 你，我 OK，我是無驚啦。哦，冷風是人動嚇，還是一粒？啊，這樣動我人，還是伊樣用我伊樣的字來啥物我人，所以我 feel 到彼個冷的。哦。我你這下咧，我無漲水過意思。伊伊伊毋是伊行過啊，sometimes 伊行過，我所會 feel 到的嘛。伊飛過，sometimes maybe 飛過啦，順線幫我一下。嗯。數你陣啦，人直接會等於話我數。我幾若到時愛家己講，愛我直直教我家己講咯，我直直愛我家己 compromise 講，OK 是冷氣的風，冷氣的風來，然後那就是彼個門空啊飛出來的，吼，我特別彼日我翁無佇，我翁袂放工，我囝一人佇聽，都無人入 toilet，無人開我的洗房門啦。按怎有冷風走入來咧？我的 kitchen 就無 aircon 呢，aircon 是佇廳位，了我會食規廳，aircon 就無開，因為無人嘛，無人坐彼邊。彼個風有影是真正冷的，你知無？毋是無我共你講，是按呢款啊，because 啊，逐擺我若是轉去檳城啊，含英國中啦，我人帶去檳城檳城拄的 club 的位置。我 the first time 我帶我有 feel 到了的，tapi 我莫舉我 bag 去樓頂嘛，伊無伊無 lift 的嘛，特別行 bag 去樓梯的嘛，所以我逐擺我 ask for the room downstairs in front of the 檳城拄 club 啊？啊。了逐擺英國中伊人知的，英國中若是啊，Dr. Tan 若是 book 啊，伊知啊，若是 Miss Tan 小病啊，after 12點咧，我人去去房間了啊，我就𨑨迌 computer 我的 computer 啦，我舉我的 MacBook 去啊。你想啊，rasa 有一個人去你後尾位啊，有時你坐你目你目睭尾啊，就影著一個人行過按呢樣。我兩三擺啊，若是影著啥人行過啊，我會 feel 到冷氣冷氣的咋，毋是伊房間的 aircon 啊，伊是一個真正冷的啊，啥個你揣一手去 freezer 的款的啊，真冷的啊。啊， tapi 這個 feel 到你的身軀位是頭是得咯。家食家食，你影著啥個人行過啊，你 feel 到會。彼邊的 direction 啊，彼邊的 direction 啊，到底。啊，去你家食，你會家食會會你 shoulder 邊的位。tapi 我頭一擺了，我就我共伊講我是蹛這邊啊，我無插亂，你你莫你莫插亂，我吼我蹛，我閣蹛兩暝了，我就轉了。Then after that 呢，我逐擺我來 check in，我就也好哩，我都翕了。欸，我每晚暗暗時啊，青子，你會彼邊，我毋知你蹛位是佗落，佗位伊是 hotel 啦，是 sports club 來？伊是啥個 social club 按呢？伊是這邊 KL 是 Lekdut 啊，Lekdut 的 club 啊。檳城是檳城拄的 club 啊，伊是海墘的位的啊。哦，講講我嚟淡江東講位較。毋是毋是毋是，伊是鋪的位的。哦，我毋知。你你你，你知是 Citibank 哦？嚇？ Lekdut club，檳城拄 club 係咪嚟？嚇。我毋知。 Lake club。 Lake club 那個有拄的咩後尾？咱就袂使講咧，逐項。我毋知喎，我毋知佗落來，伊是佗落的。你知 Citibank 佗落？嚇，知。啊，伊是 Citibank 的後尾爾。哦。伊真正久了的，18空空伊人起的 club 就好平了的。 ENO 彼邊啊，較。無較起 ENO，較起 ENO。啊。伊 opposite 啊，叫啥物啊？有一個學堂啊，查埔的學堂啊。哦，我知我知知哈，哦。 Anson Road 的 Anson Road 的 junction with Northern Road 啦。 OK OK，我知啊知啊。老厝老厝啊啦。無伊人伊人 renovated 伊個 colonial 的厝，搬 down 它那是 modern 的的 building 了。哦，伊毋是特別 keep 伊頭前的咧 colonial 的 structure 的。無無，this they rebuilt before the heritage actually start。哦，是是。 Because 咱蹛這邊啊，我人我人蹛這邊啊，你你都 member 啊，去彼邊啊有 affiliation 嘛。哦，I see。啊，你是平常時趁蹛啊，別個人趁稅 hotel 蹛啊？無，only on you must be a member of an affiliated club。 I see, I see, I see。 But 英國強是 member of that club 嘛。啊。呀啊，淡仔淡仔淡仔是啊，但我再講我係你對去就係你對只去，對只去。兩個誒，John 啊，成輩去啊。啊，成輩來講。所以我在主要我頂人本我聽過一個故事啊，幾個故事聽過你的先啦嚇。主要我本小去古早細漢的時候，大樓厝哦，第一站哦，我把就把這是下晡就暗暝未記啦。遮細漢是，我本予鬼趯過去咯。哎喲！啊，我會記我予鬼趯一擺。嘛，咪但我予鬼趯過，我未記幾歲啦，我予啲我去趯，我會記是。伊是真啊真啊大隻，一穿烏衫的。你過會看到的？哈，會看到伊，毋知是我，毋知啊，一擺爾，頂一擺爾。所以伊趯我時，我未出聲，所以我手跤甲都未搖的嗰種。真啊大隻，大隻，我記記佢重甲真啊真啊重嗰種。伊個這時我是細漢個嘛，點解佢趯一擺吼，未出聲嗰種，毋知阿個阿頂佇都有5分鐘到10分鐘嗰種。再到會出聲的時候。我扯起的時候，規個身軀是流汗了迄個，汗了，然後我就看伊走出來，出來無？我未記幾歲哦，你知唔知是無？我只這是老佢一擺，老厝少，老厝，嚇，我老厝的，老厝。老冇聽過，我聽過後尾落幾個事，後尾落，後尾落，頭擺就這幾個事。我一當時是我一個朋友，就是到底之前個朋友我講，伊個。厝後尾落，伊捌看，伊特別毋是看著鬼，嗰陣時看著老虎啊！伊會看著白虎誒，亦毋是正老虎啦，是伊個咧咧咧是隻老虎啊。虎爺，虎虎爺。哦，maybe 是虎爺。伊講捌看過虎，老虎，捌看過拿刀講到底後尾落未？啊，得做什麼呢？我走你後尾落係啊，你無，伊毋是啥，伊窗仔門咧，門咧。落按呢個，伊窗伊成是頂面成個，你壁起較怪怪咧，頂面你成有拍，啊，這是一空一空，按呢磚的空，啊無就是鐵環環的就，呀呀呀，方方的哈，彼邊逐擺是啊，我這幾個是這邊來了後尾，對啊啦，人講聲人吼啊，啥物你看有咧，because 看袂著嘛，所以聽著聲就想講是鬼啊個了，有可能是人啊。巴肚頭殼啊，靠著伊個耳仔吼啊！萬仔有按呢款的，會啊，較濟是鬼啊！鬼個俗嘛，我較是共鬼阮，你袂用夠講話。欸，聽是爽啊！你若是 experience 的點聲，我共你講啊，哼，驚是你驚叫叫天袂應，叫地袂應啊！我共你講啊。你按這邊是你捌記得聽的經驗啥物？ That means 我就是聽經驗，迄去拍球的點聲看彼個物件。哦，你你驚啦！特別你頭頭時是起哄的嘛？我起哄，我起哄，特別我轉去了啊！欸，了我的 apartment 也是 ground floor 啊，我的second bathroom 啊，有啥一個 airing 的 area 拍衫，攞真洗衫了，無 single story 爾。我叫 contractor 來起一個一個壁，係咧磚的咧有空有空，好 air circulation，我毋敢予伊，我無定著咧會白入來我的厝，我毋敢。你去冚去啊？你去啊！我冚去，我冚去，我冚去了。伊 maintenance property manager complain 嘛，叫我弄破，我講我莫，我講我毋是 contravene any bylaws 嘛。這是我家己的 property 嘛。啊，哦，是，了了你了你叫人冚去，無你家己共冚去啦。嗯，我頭頭我講我講 security，我有 washing machine 彼邊。伊講我 security，講咱有 24 hour security guard 的嘛，entrance all the cars 會當我 take down，我講無無無無，我講我家己的 property 我。我硬硬我 exchange letter lawyer letter 我我莫我莫弄破。哦，你有無插你啦喂？無插啊！伊寫伊寫幾幾條批，我無我無收伊哦。久啊呢？哦，九啊95年、96年的點聲呢？啊，十年啊，就十年啊。欸，我這新招來吼，對。新招？嘟嘟嘟嘟嘟，嚇你？呢是一個姑姑，姑姑無啊？嘿，伊無聲，誒，聽袂著人。啊，各位小蛋咧，咱講幾個數字就要補充過，講唔講咱走？但我會問南西一項啊。哈哈，問。南西，南西啊。啊。我聽著。嗯。有影有啊，人講啊，你若是割，你會你會指甲，你會 nail 啊，會 clipping 啥？阿妹。你袂使，你割你會指甲會 fingernails 啊。When you clip your fingernails 啊。啊。你 clipping 啥，你袂使四山下角啊，人會舉起來去做光頭。哦，做光頭啊。有影哦。我嘛。啊，有影哦。有影。會。頭毛頭毛無相。你頭毛，你指甲，你會衫。閣一個是血啊。嗯。我裡面壞衫。你會身軀的皮本。無，按照你講壞衫，我會舊的衫我，我送無類人嘛。無，你袂使穿多短，你家己。你明白無？嚇？你就講伊伊做過了吼，係做過了係衫，你家己穿多短。哦，你哦。 OK OK。予人了，我袂使家己穿多短啦。毋是講予人啦，伊就講彼較人愛做愈，伊是做佇你衫圍。你穿咗彼個衫，你毋知嘛？你穿咗彼個衫嘛？欸，按怎咯？了你無頭的喎。有我有一個朋友，頭彼個衫，2年攏無頭的。你買頭彼條。我會記記咩？這個我欲問你，because 啊，你知 just before 我去我 trip 啊，真正濟物件我無閒嘛。了我鉸我指甲的 nails 啊，我 usually 我係去 toilet 了我 flush 去的，but that 伊先我真正換了差不多欲去飛機鋪了嘛，所以我鉸了我下去一個彼個 waste paper basket 我的 dressing table 邊仔就。我轉來啊，我會做啊，印尼人嘅去我厝的啊，伊看著啊，伊包起來啊，伊予我伊講，ma'am 你這個你袂使合格去三巴桶的。我講按怎咧？這是欲合格的嘛？三巴桶是予欲合格的物件，伊講袂使，伊講人會舉落這個啊去做物件囉。哦，伊warn 你啦。哈，伊 warn 我。because 伊做工予我誠濟年了，啊。有面。甚至講講血管是啥啊？有的人用啥，你無小心割著啊，了流誠濟血啊，定會切清氣阮的，也無用會做物件阮的啊。 Is it? Yeah，因為樣有咧。你面係你係你。普通你啥有時啊，你無小心割著啊，抑是無小心割誠濟血規塗跤，攏抑是 friend 阮好啊，你欲切清氣的，無用會驚你會做物件阮的啊。 But 你會你舉 tissue paper 了了切打了，伊袂做了啦。哈，I mean 塗跤有咧樣樣無管有 accident 啥物，你無著傷啊了，較免送 hospital 特別血樣無清哦。樣講攏愛清清氣阮，因為有的人樣看著啊，樣會去做啊物件阮的啊。伊人噗起血彼個血 still 啊 liquid 伊人會舉去做物件啦。哈，因為有 accident，人講你血入面有淡薄你啥，你 part of your soul 啦，你靈魂一部分嘛，然後人會舉做物件是啥物啊？我想我是聽有的老人講的啊。你你你啊，你再去看。有老人講啦，頂到我聽講個按故事是人講講，較較小心的物件，會記是血阮是啥啊，除咗增加物件啊。哦。 Actually，你我毋捌聽著這個啊。係咪內啲內面？ Actually，咱穿的啊，咱內面的衫啦，面 under 啊 under undergarments 啦，本是會用做物件本的咯。哦。係就無，安尼打打咁樣未做記者。上個南西講啦，你樣嘢去做了，你袂使穿到短啦，你穿到短是。係啦，咪是有你會著啦。 Some of them 來上家，some of them 上家伊人啊來共你講，愛共你拖，愛佇你的 underwear 還是你的跤布啊咩物件？你做 underwear。啊。是啦，你底褲啦，你底褲，你底褲。啊，啊底褲。嗯，按呢吼，伊人啊，做咩吼？講個一個。按呢，伊人有人講吼，一共你買哦，共本你莫啊，你莫收鐳咯，因為你若是無收鐳啦，下面就是伊無啥個啊，我聽一個故事啦，是啊，有一個查埔共共一個啊，共一個查某講愛脫伊的 underwear，脫伊 underwear，and then 你個 face 啊，個拖 underwear 菜。啊，無無，John 你袂使笑啊！這個啊，頭家講啊，無聽著啊。This is linked with what 我媽教啊，我人細漢，你知啊？下晡長熱了啊，有時家己內面衫底褲啊，家己洗咯。哦，無家己洗，洗了澹啊。我媽請辦當，伊無予我人去調去外外口了，伊講這是調去內面厝去真間的位，明仔早起出日了，你才去調外面。所以我人問看按怎咧？伊講垃圾的物件會調較愈啊。哦，無，彼個是啥物？查某尤其是伊驚咧死老闆，死老闆來。啥物死老闆？嗬，死老闆是你無頭的鬼啊，個隻查某的 period 嚟啊。嗯，所以番仔番仔伊人無亂掂的，彼個伊人燒掉的啊。嚇？燒啥物？啥物燒掉？彼個 pad 咯。燒咩？無啦，我講是 underwear 啊，類 panties 佮類 bra。我知是講彼個伊人講背過，彼個死老闆背過啥物有血，了伊的血倒垃圾阮的衫爾嘛，毋是內褲啦，衫個了阮是會滴為白衫，伊自家一看著白色，應該就自家去食了的。哦，啊是啦。或者菜菜店仔來，我人聲特就是真啊，上加食書頂的，因為菜店仔來是聲我。拿笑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 咯！咪驚嚇，咪驚。拿笑啊！拿笑。啊，最近我聽到咧，是你啊，你講我哋我睇咯，做人講。做咩？做人講頭？做人講頭是 actually 無好倒去的，因為我聽誠濟誠濟啦，無做做做無著人咧，就做做家己的親，家己的親人，你知無？無做做做家己，無著伊囝，就著伊查某囝，就著樣家己翁，就後面會做無，因為靠你做講到夠幾 powerful 啦，假如無夠力的話，你著你家己人的知無？家己家著啦。啊，家己家著的，這這就是我我有我會聽著故事，我。毋是故事本來那經有經驗，聽著人我親戚人的啦。恁閣有啊，無誠誠艱苦死做遐爾人咯。哦，哈哈哈。那袂袂袂袂對對去的。伊啊，誠艱苦的，所以像是啊，所以莫做人按呢物件，伊個做人無好共倒去的啦。嗯，你做啥物無好，做人家著你家己咯。係啦係啦。啊！我想著一個，我成日講，我成袂記去啊！這。啊？我未記。想一個，我成日講的，我成袂記去啊！攏嘛一個，成袂記去，我講唔記啊。我等小打講上對，小打各位聽眾啊，感謝大媽特啲 Skype 的位吧啊，這個過年度了個右邊啊，無人殺。甲困甲食甜啊！我未困過。看著你嘛。啊，個有豆家啦，老鄭南西啦，丁貝啦，拜拜。啊，啊，這個老椒平鵝藤，鵝藤。咁啊，我就是啊，帶冰來少少。帶冰來是走去。你講這一句個，佢哪佢自己無咧無講話。哦哦，是我我共講，我講，我講攏相信，別攏我早一做小事啊。你食咩？做小事人啊。哈哈。你啊，賣保險，賣啥物，賣咩嗬？因有做，因因有做淡薄光頭的，你知有有咧。你做好了，我聽啊。做好你食伊啊嗬，你家買的。哦。講真知咯，有有的番仔人夠做的嘛。啊。你有講起講，啊，人番仔有講我講，欸，你做保險的啊？你愛賣做按呢款的物件，愛哦，做我吼，我放淡薄去，你抹佇你面爾的，你人看著你吼，就熟你吼，你人共你買。哦。伊閣講會出講，他名名甲了有做的，你知哦？可能講會出樣名甲了無？喲。按呢款的哦，嗯。伊是愛老路啫。唔是講講老本啊，伊伊這是講人啊，伊做伊人緣好了，人看做人緣好。啊，伊無愛彼個家本共你買啦。你若是剛剛的吼，叫若是剛剛。你看，特別伊是畫頭都畫啲面，人看你面熟咯的，可能。無我聽到毋是博的男生。嗯？我聽到毋是博，我聽到是啥豆細粒連去你面的喎。是啊。哦，彼個彼個都。彼個我聽過。欸，無相，欸，彼個無相啊，彼個下不連去你你出你面的底的啊，你若是無提無連去，你袂誠歹死啊。哦，啥物咧？我毋捌聽過講，我毋捌聽過。哈，這我聽過，聽過，我聽聽豆。伊係哈，伊係無連去你伊伊皮啊，你面皮的底位啊，對對予你水，予你水了，淡薄看你會入心。啊，你人緣好咯。我毋捌聽過喎，這隻久有的啊。這是叫哦，這久了咯，真久啊這個。我有一個。 John 啊。伊某伊翁共伊某離婚啊，共伊牽查某一下啊，阮有啊，彼個查某就是共彼個查甫伊做伊啊，阮有啊。欸，這個這個係不連的啊，大粒人這個欸所在啊，大粒人都做呢啊。我知一個啊，伊下了啊，伊著 cancer，伊無提伊無連去啊，伊真正歹死啊，伊拖甲幾個月啊。哦。嗯，這是連是按怎下嘛？是特別叫老君下。無啦，伊毋是做下啦，伊人念經，念經鬥去的。伊念經念經啦，伊擠落去啊，伊擠落去去伊伊這個啊了，伊家己伊家己 sink into inside 落落 flesh under the skin 啊。嗯。了你變真正骨啊，嗯，真正水啊，毋使 Botox，毋使啥物啊，你 always 啊，你面啊真正樣的啊。要我愛。這有影。 John，欸，這個這個。 John，你水啊，John。我我我無鐳係不連，我會使我會使下咧啊。 Crystal 啊，Crystal，Swarovski Swarovski。Swarovski。啊，John 係 Swarovski。你係 Swarovski 啊，無聽著啊，伊若無連破，你家己，欸，伊若無問你起無連起來，你變老去啊。變真正老，真正老去啊。咦，我冇聽過喎，這是你魔術啦。無啦，這隻古這 story。阿 John，這叫叔叔。阿 John 啊，當我拄著你的時，我共你講啊，一個名。啊，哦，OK。一個人做按呢，我我共你講伊名，我未聽啊，我未使講。我的水，我的水有可能我有我有問呢。你邊豆不也水啦，John？你邊豆也水啦。我豆了。嗱嗱嗱，我講啦。不連。你面舊了，過去後年喎。你未夠骨啊！你邊？我邊我邊骨嘛嚇，骨啊。是啊，你未骨啊。特別說話，特別說話。你等我播，我咧，你。乜鬼能啊？你你你是你播下你印尼 Mustika Ratu 喲。古嘅真係四年啦，古無聽過咯。對啊，我我是播，我阿弟就是就是播下你 Mustika Ratu，巴士播下你 Mustika Ratu 咯。對對啊，Mustika Ratu，阿水啊 Mustika Ratu 嘅。欸，特別伊伊啦，伊雲南味啊，個 product，我味過啊，臭雲南味嘅。誒，小打啦，OK。如果阿張就是個超人話嘛。有啊，有打啦。音調伊哈你係咪啊？我做 get 了啊。 OK，感謝各位聽眾啊！啊，右邊巴比都，布朗薩，啊，菜店啊，豆粿、南西，啊，星，啊，青子甲鵝糖啦，個大媽對。拜拜。邊 OK，感謝各位聽眾，禮拜拜拜。來聽我講別個話題先啊，拜拜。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 我欲去睏啊，拜拜。啊，我真袂使，我真袂使睏。我等枵啊，我等。 OK。豆家你睇我伫睏，我伫睏掉了。啊？拿錯。嗰時你嗰時。哦，你大厝了。嗯。 Next topic 是啊 exercise，有做無做，阮會使講。成日做乜呢？一年一刀啊！唔記得嗰時做 outdoor indoor 的，會使講。按照啊，exercise 我 outdoor indoor 的嘛是。係咪使會使講啊？你講講，冇使冇使冇 excuse，no excuse。我睇係咪使 exercise 會使講？欸，有嚇？我一日做一刀啊，當今無當今無做較濟啊。我肯定甲你講，有較濟啊，大家講啊。啊，肯定甲你講咪是，當比當今都好啊，淡薄點聲 about 5 minutes 我要去樓頂鹹夾食，我不得要。OK。我拍魚咯。快啲食這個飯，這個飯。 OK。 OK，拜拜。拜拜，拜拜。 live 人呢？嚇，live 人你會使啊啊，about 5分鐘咧 refresh 你變 hokkien.com/live page 啊，嚇。邊個 topic 是 exercise？OK，睇陣間見啊。 OK。